హలో వ్యూవర్స్, ఈ వీడియోలో మనం కస్టమ్ హియరింగ్ ఎయిడ్స్ని ట్రబుల్ షూటింగ్ చేయడం అని ఎలా తెలుసుకుందాం. మేజర్గా మనకు ఐటీసీ, సిఐసి, ఐఐసి హియరింగ్ ఎయిడ్స్, కస్టమ్ హియరింగ్ ఎయిడ్స్. ఈ కస్టమ్ హియరింగ్ ఎయిడ్స్ని 4 ఈజీ మెథడ్స్ ద్వారా మనము మళ్ళీ హియరింగ్ ఎయిడ్ని నార్మల్గా పనిచేసేటట్టు చేయొచ్చు. సో దాంట్లో ఫస్ట్ ఐఏసీలో వచ్చేసి మనకు చూసుకుంటే వ్యాక్స్ గార్డ్, మెయిన్గా వ్యాక్స్ అనేది బ్లాక్ అయితే దాన్ని మళ్ళీ రీప్లేస్ చేయండి. వ్యాక్స్ గార్డ్ రీప్లేస్ చేయడం వల్ల అప్పుడు సౌండ్ ట్రాన్స్మిషన్ బాగుంటుంది. ఇంకోటి అయితే మైక్రోఫోన్ గార్డ్ కూడా ఉంటుంది, ఆ మైక్రోఫోన్ కూడా క్లీన్ చేస్తూ ఉండాలి. ప్లస్ కొత్త బ్యాటరీ ఉందా లేదా చూసుకోండి. ఒకవేళ పాత బ్యాటరీ అయితే మార్చండి, కొత్త బ్యాటరీలు. ఇంకా వెంట్ కింద ఇవ్వడం ఉంటుంది, వెంట్ అది హోల్ క్లీన్గా ఉందా, ఏమైనా బ్లాక్ అయిందా దాన్ని క్లీన్ చేయండి చిన్న టూల్ ద్వారా. ఇంకోటి ఏంటంటే మీకు మైక్రోఫోన్ పోర్ట్ కూడా ఉంటుంది, ఆ మైక్రోఫోన్ పోర్ట్లో ఏదైనా వ్యాక్స్ కానీ మాయిశ్చర్ కానీ ఉందా అనేది దాన్ని క్లీన్ చేయండి. ప్లస్ వ్యాక్స్ గార్డ్ కూడా క్లియర్గా ఉందా చూసుకోండి. ప్లస్ వెంట్ బ్యాటరీ డోర్ కనెక్టర్స్ కూడా చాలా ముఖ్యం. ఈ బ్యాటరీ డోర్ కనెక్టర్లో రస్ట్ ఫామ్ అయితే దాన్ని క్లీన్ చేయండి. సో ఈ విధంగా మీరు హియరింగ్ని మళ్ళీ నార్మల్గా పనిచేసేటట్టు చేయొచ్చు.